สวัสดีค่ะพี่น้อง มื้อนี้พามาดังไฟปิ้งปลาเด้อจ้า จะทำเมนูปิ้งปลากับตำบักหุ่งปลาแดกต่อนแซ่บๆ สู่พี่น้องกินเด้อจ้า รับชมพร้อมแม่โจ้เลยเด้อจ้า หนึ่ง ขอบข้างยังบ่สุกเลย จะสองเลยนะ ปิดเลยนะ 2 นาที ปิ้งปลาเรียบร้อยแล้วเด้อจ้า หอมๆ เลย ปิ้งปลามากินนำกันเด้อ ทีนี้เฮามาตำบักหุ่งเด้อจ้าพี่น้อง ตำบักหุ่งบ้านๆ เฮาจ้า ใส่ปลาแดกต่อนแซ่บๆ เด้อค่ะ มากินข้าวนำกันเด้อจ้าพี่น้อง